హాయ్ అండి. హలో ఎవ్రీవన్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? వెల్కమ్ టు బ్యాక్ అచ్చమాంబ తెలుగు వ్లాగ్స్ అండి. ఎవరైనా నా ఛానల్‌ని కొత్త వాళ్ళు చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని ఒక చిన్న లైక్ అయితే ఇవ్వండి ఫ్రెండ్స్. ఆల్రెడీ సబ్స్క్రైబ్ చేసుకున్న వాళ్ళందరికీ థ్యాంక్స్ అండి. ఈరోజు ఇది సండే వ్లాగ్ అండి. సండే అంటే స్పెషలే కదండీ. ప్రతి ఇంట్లో నాన్ వెజ్ అనేది ఉంటది కదా! ఈరోజు మా ఇంట్లో కూడా చికెన్ అండి. చికెన్ కూర అయితే చేస్తున్నాను. ఇక్కడ చూసారా? ఈ దబరా అయితే కొత్త దబరా అండి. నేను జుట్టుకి తీసుకున్నాను. వస్తుంటారు కదండీ ఇళ్ళెమ్మటి జుట్టుకి గిన్నెలు ఇచ్చేవాళ్ళు. వాళ్ళ దగ్గర అయితే తీసుకున్నాను. బాగానే బాగా పెద్దగానే ఉందండి. 2 కేజీలు ఉడికిద్దని అన్నారు. ఉడికేటట్టే ఉంది. కానీ నేను ఈరోజు కేజీయే చేశాను. అయినా మనకి బాగా వెడల్పుగా పెద్దగా వచ్చిందండి. దబర బావుంది. కానీ అడుగు మందంగా లేనట్టుందండి. అడుగు అంటుతుంది. ఇక్కడైతే అల్లం పేస్ట్ పట్టుకున్నానండి. ఒక ఉల్లిపాయ, కొంచెం అల్లం, వెల్లుల్లిపాయలు ఆ 3 మిక్సీకి పట్టయితే ఆ పేస్ట్ ఆయిల్‌లో ఫ్రై చేస్తున్నాను. అది మనకి ఎర్రగా ఏగిన తర్వాత చికెను అందులో ఏసేసుకోవటమేనండి. 2, 3 సార్లు అయితే చికెన్ వాష్ చేసుకున్నాను. వాష్ చేసుకొని అందులో అయితే ఏసుకుంటున్నాను. ప్లీజ్ అండి వీడియోస్ చివరి వరకు చూసి ఒక చిన్న లైక్ ఇవ్వండి. మీకు నచ్చినట్టయితే. ఏదైనా డౌట్ ఉన్నా కామెంట్స్ కూడా పెట్టండి. ఇక్కడైతే చికెన్ ఆయిల్‌లో ఏసాను కదండీ. అది బాగా అటు ఇటు కలుపుకొని కొంచెంసేపు మూత పెట్టేసామనుకోండి అదే ఉడికిద్ది. దాంట్లో కొంచెం మనకి టేస్ట్‌కి సరిపడా కల్లుప్పు అయితే ఏసానండి. కల్లుప్పు, పసుపు అందులో ఏసేసి ఇంకోసారి కలుపుకొని మొత్తం మిక్స్ చేసుకొని మూత పెట్టేస్తే అయి నీళ్లు ఊరుతాయి కదండీ. చూడండి నీళ్లు ఊరాయి. ఈలోపు మనం కొంచెం కలిపి మూత పెట్టేస్తే అదే ఉడికిద్దండి. ఈ మధ్య జుట్టు బాగా ఊడిపోతుందండి. జుట్టుకి మా ఇంట్లో సామానయితే పెరిగిపోతున్నాయన్నమాట. దీనికంటే కొంచెం చిన్న సైజు ఒక అరకిలో ఉడికే కూరంత దబర అయితే తీసుకున్నానండి ఒకసారి. తర్వాత ఇదిగోండి ఇది ఇంకొకటి కూడా జల్లిబుట్ట 2 తీసుకున్నాను. స్టీల్‌ది జల్లిబుట్ట కూడా తీసుకున్నానండి. కొంచెం పెద్దది. నా కాడ అయితే చిన్నదే ఉన్నది. ఇంకొంచెం పెద్ద సైజ్ అయితే తీసుకున్నాను. జుట్టు వల్ల సామాన్లయితే ఇంట్లో పెరిగిపోతున్నాయి. చూసారు కదండీ కారం కూడా ఏసేసాను. కారం ఏసి కొంచెం వాటర్ ఏసి ఉడికిన తర్వాత అండి ఇదిగోండి ధనియాల పొడి అయితే నేను మిక్సీకి పట్టుకున్నాను. కొంచెం ధనియాలు, చెక్క, మొగ్గ, ఎండు కొబ్బరి, వెల్లుల్లిపాయ అండి. ఇలా అప్పటికప్పుడు మిక్సీ పట్టుకొని వేసుకుంటే బావుంటది. మంచి స్మెల్ వస్తదండి. సింపుల్‌గా అయితే ఈరోజు చికెన్ కూర వండేసి అన్నం అయితే వండేసానండి. ఇంకేమి ఎటువంటి హడావుడి అయితే పెట్టుకోలేదు. బిర్యానీ అట్లాగా ఏమి సింపుల్‌గా అయితే అన్నం వండి ఇలా చికెన్ కర్రీ చేసేసుకున్నాము. చూసారు కదా పైన ఆయిల్ అయితే తేలిపోయిందండి. మన చికెన్ కూర అయితే రెడీ అయిపోయింది. ఇక్కడైతే నేను పెట్టేసుకొని తింటున్నానండి. మేము వారానికి ఒకసారేనండి తెచ్చుకునేది. ఎప్పుడంటే అప్పుడేం తెచ్చుకోము కానీ సండే మటుకు కంపల్సరీ చికెనో, ఫిషో ఏదో ఒకటి ఉండాలి. ఇక్కడ చూసారు కదా అన్నం తినటం అయిపోయిన తర్వాత పిల్లలు ఐస్ క్రీమ్ వస్తే ఐస్ క్రీమ్ అయితే తీసుకున్నారండి. ఈ బాక్స్ వచ్చేసి రూ. 50 అనుకుంటా. 50 రూపాయలండి. కానీ తీసుకున్నారు కానీ ఒకరికి నచ్చలేదు, ఒకరికి నచ్చిందండి. ఒకరైతే అలిగారు.
ఐషుకి ఇష్టమని ఐషు అయితే బాక్స్ తీసుకుంది. ఇదిగోండి ఈయనకి నచ్చలేదు. ఈయనైతే వద్దంటున్నాడు. తిని చూడరా బావుంటదని ఇంగ బలవంతంగా అయితే పెడుతున్నాను. ఆయన ఫేస్ చూసారు గదా ఎలా ఉందో. ఆయనేమో పుల్ల ఐస్ అడుగుతున్నారు. ఆ పుల్ల ఐసులు తినకూడదురా, ఇదే మంచిది, ఇదే తీసుకోరా అంటే ఎక్కడ అసలు ఇనరు గదా! ఇక్కడ ఐషు గూడా తినేస్తుందండి. ఇంకా మా సండే అయితే ఇలా గడిచిందనమాట. ఇంగ సాయంకాలం పూటైతే ఇదిగోండి ఐషు అయితే సైకిల్ నేర్చుకుంటుంది. తనకి రాదండి. ఇప్పుడు వరకు సన్నీ దొక్కుతాడు గానీ ఐషుకి రాదండి. ఇంగ అదిగో పక్కన పిల్లలుండి నేర్పిస్తున్నారు. సైకిల్ తీసుకుందాం అనుకుంటున్నాము. తీసుకోవాలి. ఇంగ ఐషు అయితే పర్లేదు తొక్కుతుంది. నేర్చుకుంది కొంచెం. ఇక్కడైతే మజ్జిగండి ఇవి. వాళ్ళు బాటిల్‌కి అది స్ప్రైట్ బాటిల్ చిన్నయి ఉంటాయి గదండీ! రూ. 20 బాటిల్ అనమాట. దాంట్లో మజ్జిగ పోస్తున్నాను. వాళ్ళు వాటర్ పోసుకొని తాగుతున్నారండి. ఆ మూతకి హోలేసుకొని. ఒరేయ్! వాటర్ ఎందుకురా తాగటము, ఇలా తాగండి అని మజ్జిగ జీలికైతే మజ్జిగ పోసాను. ఎలాగైతే ఏమండి వాళ్ళు మనకి మజ్జిగ తాగాలి. అందుకే ఇలా అయితే మజ్జిగ పోసిచ్చాను. వాళ్ళే తాగుతుంటే